나 이런 색깔 어때? 우기다! 우기가 전화 왔어요 V LIVE 하는 걸 봤나 보다 아 진짜 내 손목이 나 지금 보고 있어 왜? 야! 야 무슨 야야 언니야 야 왜? 조금 더 빼고 하냐고? 언제? 그럼 지금 봐 어딘가 어디인지 모르겠는데 왜 이렇게 피부가 되게 아 미안해 날 불렀어 응 그럼 미안해 왜 널 불러야 돼? 미안해 당연히 나를 불러야 돼 왜? 왜? 왜 당연히 당연히 이거 너 우연? 우연이 뭐야? 우연이 처음 들어봐 저미연 여보세요 저기요 네 스피커요 왜 저를 안 부르신 건가요? 요즘 미안 오기 오기 조금 바쁘신 줄 알고요 아니었어요 제가요? 네 바쁘지 그래도 시간 내주시겠다고요 그래요? 어디에요? 숙소지 진짜? 와 그러면 나 진짜 미니언니 하루 종일 기다렸어 왜? 왜 나를 기다렸어? 왜 나를 기다렸어? 연락도 없는데 전혀 몰라서 야 마지막 카톡 내가 했거든 근데 일곱 일십 했어 일십 내가? 나쁘다 내가? 내가 너 무슨 너 뭐라고 보냈는데? 나 링크 하나 보냈잖아 무슨 링크지? 와 진짜 여러분 아 노래 아니야? 그거 들었어 그거 노래 들었어 그 갑자기 피드백을 아 피드백 아니 그때 이미 옛날 거 아니야? 뭐지 우리도 숙소에서도 봤잖아 아니지 맞아 근데 그거 좀 그냥 그랬어 진짜 때 다 뭐라고 그 링크 좀 그냥 그랬어 그래서 내가 피드백 안 했잖아 와 너 와 너 와 너 와 너 와 너 와 너 와 너 와 너 와 너 뭐해 안 좋아해? 내가 와 너 와 미야 나 와 안 좋아해 내가 이거 너 아 진짜 짜증나 나 짜증난다고? 우기야 기다릴게 기다릴게 와 안 갈거야 왜 안 올거면서 나 자존심이네 여자야 그래? 그럼 오지마 나 자존심 세 오지마 오지마 그럼 우리 하트 많이 눌러줘 나 하나도 안 놀려서 미안해 우기야 괜찮아 우기 할 때 또 안오를게 너무해 이제 대놓고 얘기하네 당연한거 아니야? 우리 뭐 뭐 숨기고 있어? 아 그래? 뭐 공개연애야 지금? 아 내가 왜 아 왜 아 왜 누구? 무슨 공개연애 일단 너랑은 아니야 야 닉나잉 잡으면 너무 얼떠하잖아 왜 얼떠해 역사가 깊은 저기야 맞아 클래식이야 우리가 데뷔하기도 전부터 얼마나 이렇게 메시비 노래했어 맞지? 대세는 뭐냐 요즘 대세는 미연이랑 나지 그래? 누가 그랬어? 그것도 뭐 일리가 있다 누가 그랬어? 미연이 맞아 안 맞아? 누가 그랬어? 맞다고? 맞아 맞다고 뭐라고 모르겠다 모르겠다 뭐로야 윤빼라 왜 시끄러워 왜 시끄러워 시끄러워 왜 나는 내가 요즘에 뭔가 사랑 안 받은 것 같아 어떻게 기다려 내가 이따 놀러 갈게 어떻게 뭐 해줄까? 미니언니 너무 멀리 가서 이제 뭐 못 살려 뭐가 내가 언제? 나한테 그런 관계 나랑 그 관계 이미 깨졌어 괜찮아 우리 시작했어 우리 언제 시작했어 오기야 내 꿈에서 윤빼라 윤빼라 불쌍해 갑자기 삐졌어요 진짜 너무 웃겨 그래? 알았어 잘하고 와 응 고마워 이따 봐 빠빠이 왜? 울거야? 어 진짜 와라 알겠다 오기 때문에 카톡해 왜? 갑자기 들이닥칠건데 왜? 아니 좀 화장하게 하려고 아 왜 또 그렇게까지 해 아 우리 언니 만나는데 다행히 예쁘게 만나려고 아 뭐야 나랑 그냥 맨날 생활이려고 알겠어 언니 언니는 언니는 얘기 안 할래 얘기하지마 그래 얘기하지마 아 아 조미야 난 미니언에게 한거야 아 그래 그래 미니언니 그래 얘기하지 말라고 아 진짜 짜증나 아니 아니 왜 잘못 말 저기야 얘기하지마 민니한테 안해도 돼 왜? 하지마 민니는 노잼이니까 그래 노잼이 하지마 하면 하기만 해봐 하기만 해봐 하기만 해봐 야 미니언니 응 우린 노잼 불렀어 나 꿀잼인데 우린가 꿀잼이었어? 아 진짜 몰랐어 아 진짜 끝났어 끝났어 아 진짜 시작도 안했어 미니언 네버랜드한테 한마디 해 이제 네버랜드한테 한마디 해 이제 네버랜드 여러분 봤어요 여러분? 저 지금 이렇게 살아요 아주 행복하게 살고 있네 아 진짜 지금 오랜만인데 삶이 힘들다고 우기가 단단히 삐졌대요 삶이 힘들어 우기한테 응원 한마디 해주세요 여러분 여러분 힘내 우기야 힘내 왜였대 힘을 내 잘하고 와잉 맞아 잘하고 와잉 맞아 나 가야 나 가야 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 나 가야 나 가야 나 가야 감사합니다 아 알았어 기다릴게 응 바이 애범드 사랑해요 아 아 아 아 아 아 알았어 어 바이 어 에어